25 เมษายนครับ อีกหนึ่งมื้อสำคัญของปวงชนชาวไทยเฮาครับ ไปเบิ่งทางพสกนิกรชาวไทยร่วมพิธีวันระลึกวันคล้ายวันสวรรคต สมเด็จพระนเรศวรมหาราชประจำปี 2569 เดี๋ยวเฮาเริ่มต้นที่จังหวัดสุรินทร์ครับ ที่จังหวัดสุรินทร์ครับ นายจำเริญ แหวนเพชร ผู้ว่าราชการจังหวัดสุรินทร์ เป็นประธานในพิธีบำเพ็ญกุศล และวางพวงมาลา ถวายราชสักการะ เนื่องในวันคล้ายวันสวรรคต สมเด็จพระนเรศวรมหาราช ประจำปี 2569 โดยมีนายกเหล่ากาชาดจังหวัดสุรินทร์ รองผู้ว่าราชการจังหวัดสุรินทร์ ผู้พิพากษาศาลทหารนะครับ หัวหน้าส่วนราชการ ข้าราชการ และก็ประชาชนจิตอาสาเข้าร่วมพิธีอย่างพร้อมเพรียง โดยมีพิธีเจริญพระพุทธมนต์ เพื่ออุทิศถวายเป็นพระราชกุศล แด่สมเด็จพระนเรศวรมหาราช พิธีถวายเครื่องราชสักการะ วางพวงมาลา เบื้องหน้าพระบรมสารีริสลักษณ์ สมเด็จพระนเรศวรมหาราช และก็กล่าวถวายราชสดุดี เพื่อเป็นการน้อมรำลึกถึงพระมหากรุณาธิคุณอันยิ่งใหญ่ที่ทรงมีต่อแผ่นดินไทย